ကျားပရိသတ်များအားလုံးပဲမင်္ဂလာပါ။ပရိသတ်များအားလုံးကိုကျမတို့ရဲ့အောင်တူရှူချူ channel လေးကနေပြန်နေကြိုဆိုလိုက်ပါတယ်။ကျမတို့ရဲ့ channel လေးဟာဆိုရင်ပရိသတ်တွေအတွက်စိတ်ဝင်စားဖို့ရဆက်လန်းကောင်းလေးကိုအမြဲမပြတ်တင်ဆက်ပေးနေရပါ။ဒီနေ့မှာတော့ပရိသတ်ကြီးအတွက်စာရေးသူကံယူရရေးသားထားတဲ့ဦးရဲ့ဟန်ဆောင်စနီးဆိုတဲ့ဇလန်းလေးရဲ့အပိုင်းသုံးခုဆက်လက်တင်ဆက်ပေးသွားမှာဖြစ်ပါရဲ့ရှင်။ကေဒီယောပရိသတ်ဒီအားလုံးကကျမတို့ရဲ့ channel လေးကိုလိုက်ရန် subscribe လေးလုပ်ထားပေးဖို့လည်းမမေ့ပါနဲ့နော်။ဟုတ်ကဲ့ဒါဆိုရင်ဇလန်းလေးစလိုက်ပါမယ်။ဘုံချောင်းနာနေရနည်းနည်းတော့တက်တာလာတယ်။သူကတော့ခွေရိုက်ရှူကဘုံကိုကူးဆိုင်ပေးချပါတယ်။အနေနဲ့အဖေတို့ဘုံကားနဲ့စပိတ်တိုက်မိမလို့ဖြစ်တာကိုသိကြပေမဲ့အလုံးမအားလို့မလာနိုင်ကြ။ဖုန်းဆက်ပြီးပဲတည်င်းမေးကြရင်အဖေကတော့ဘုံစပိန်စီးလို့စူးတယ်လို့အနေခန့်တွေရလေဥဆုံးဘုံစပိန်ဝယ်ပြီးလို့စူးနေလေတယ်နေ့အောင်လုံးအဆူခံကြရပြီခုနှစ်ခေါက်ချိုးရှစ်ခေါက်ချိုးမျက်နှာထားနေအနေခန့်တွေရဲ့တစ်ချက်လုံးအမိတ်ကြောင့်ဥဆုံးကုမ္ပဏီသွားလို့မရတော့တဲ့ကိုရန်လိုက်ကုမ္ပဏီရဲ့ဥက္ကဋ္ဌကတော်ခန့်တွေမှုဥဆုံးလေဘာမှပြတ်မပြောရင်အမကလည်းအထက်လူကြီးဖြစ်တာကြောင့်ငြိမ်နေလိုက်ရတယ်ဘုံခြေတော့ပြန်ကောင်းလာမှသူလေအလုသွားလို့ရှာလိုက်မယ်။အော်နားရေဟာတော်ရိုးရဖြည်းဖြည်းလို့ပါ။ခမားကြီးကလည်းယောက်ျားလေးဖြစ်ပြီးအဖြစ်သေးနေလိုက်တာအလောက်လေးမနာပဲနဲ့။အသက်ပြိင်းနဲ့ဩမနေနဲ့။ဟာမနာပဲနေမလား။ကိုကတခါမှစပိတ်စည်းခံဘူးလားမဟုတ်ဘူး။ဒါကတော့ခမားတိုင်းနဲ့ခမားကံပဲလေ။ခမားပဲပြောပြီးတော့ဂိင်းကစားတာနိုင်ရှုံတဲ့သူနိုင်တဲ့သူကစိုက်တာခိုင်းဆိုအခုပုံတိုင်းလို့ခမရကိုကြိုက်တာလောက်ခိုင်းနေရလေညင်ညင်နေစပိတ်စီးပြရလွဲ့ရမယ်လို့ပုံထဲသူအိမ်မှာနှစ်ယောက်ထဲပြင်းတာကြောင့်ခင်းဖိတ်ကစားကြတယ်ပြန်ဝဲမှာပုံထဲနာကြောင့်သူ့ကိုကြိုက်တာခိုင်းလို့ရပြီမဲ့ပုံကတော့သူ့ကိုအနုနီနဲ့နှိမ့်ဆက်နေပါရဲ့ကြီးလိုက်တာနဲ့အမြဲတည်တက်တက်ဖိထားတဲ့စုံးစပင်တွေကပုံလက်ထဲမှာတော့သူ့ကိုကစားချင်နိုင်ကစားလို့ရတဲ့ဟာများလားထင်နေလားမသိစပင်စီးနေရမပြီးနိုင်တော့စပင်တွေလည်းနာလာပြီကိန်းကစားတဲ့ကရှုံတဲ့သူကနိုင်တဲ့သူခိုင်းတာအကုန်လုံးကမယ်လို့သူကပြောခဲ့တာကြောင့်ဆုံတယောက်ကိုစကားနဲ့ကိုပြန်ခံနေရပါတယ်ရပြီအရင်လာတာပဲဖုံးရဲ့ယောက်ျားပြားရင်နဲ့ဝင်းချလိုက်တယ်လို့စပင်စည်းခံရပြီရှုံမဲ့နေတဲ့ဆုံရဲ့မျက်နှာကယောက်ျားဆိုရဲ့စကားချတာနဲ့ချက်ချင်းဆိုတယ်လို့ပြုံးလက်သွားတယ်ပုံကတော့လှုပ်ချင်ရလှုပ်ရလို့ပြောနေရဲ့ခလင်းလေးလို့သူ့ကိုပချိုင်လေးတွေပေါ်တဲ့အထိပြုံးပြနေရဲ့အဲ့တော့ဘောင်းမီအိတ်ထရဖုန်းကိုထုတ်ကလက်တစ်ပြက်အချိန်လေးတွင်းမှာပဲသူ့ကိုဓာတ်ပုံဖျက်ရိုက်လိုက်တယ်။အကူစက်ချင်းအပုံကိုဖျက်ပေးတော့တော်ယူ။အဲမဖျက်ပေးဘူး။ဘာလို့ဖျက်ပေးရမှာလဲ။တလောက်ချစ်စရာကောင်းတဲ့ဓာတ်ပုံ Facebook ပေါ်တင်တော့တင်ရအောင်မယ်။ရှာထုတ်ကစုံစားနောက်ပြီးသူ့ရဲ့အဝေးဆုံးကိုပြေးသွားလေတယ်။စုံကလည်းသူမလက်ထရဖုန်းကိုလိုက်လို့နေရကြောင်းအခန်းတွင်းမှာစိန်ပြေနေကစားနေကြသူတွေလို့ပဲ။တော်ယူနော်မဟုတ်တာရှောက်လို့မနေနဲ့။ဖုန်းပေးမပေးပါဘူးဒီဖုန်းကဘုံရဲ့ဖုန်းလိုချင်မိအောင်လိုက်ဖမ်းလေတွေ့မယ်ပြီးလို့ကတော့မလွယ်ဘူးမဲ့အရှင်ဆုံးမိအောင်ဖမ်းပါအောင်ဟောက်ချောက်ဆိုင်ရဲ့ဘာကဟုတ်တယ်လေဥဆုံးကဟောက်ချောက်ဆိုင်ဘုံတွေ့ရနဲ့အမြင်ဟောက်ချောက်နေလို့ဥဆုံးကဟောက်ချောက်ဆောင်ဟောက်ပဲဟောက်ချောက်ပါသေးလားမစားရသေးဘူးခမားလေးပေးရဲ့နာမည်နဲ့တူတောင်းတကယ်စားရတော့မယ်ဘုံကတမင်တကာစားလိုက်ပြီမဲ့သူကတကယ်ကြီးလှုပ်တော့မဲ့ပုံနဲ့ဘုံကိုအမိအရလိုက်ဖမ်းနေရင်အမှန်တော့ပုံချတော့တသက်နေရကြပြီသူ့ကိုအလုံးမသွားစေချင်တာကြောင့်နာကြီးအောင်စောင့်နေခြင်းဖြစ်တယ်ပုံချတော့ပြန်ကောင်းနေရကိုတတိမထာမီရဲ့လူကြီးရတော့ဘုံလက်ထဲကဖုန်းကိုလိုက်လို့နေစေပင်ဆိုပြေးလွားနေရမှရှင်းလိုက်ကတခုခုတတိယဟန်ဖြစ်တော်ယူမင်းချတော့ပြန်ကောင်းနေပြီငါ့ကိုလိန်တယ်ပေါ့လေတွေ့မယ်လွတ်အောင်ပြေးထားမီလူကတော့အယူတစ်ချအသားတစ်ချဖြစ်ပြီသားမဲ့စိတ်ဆူတော်သားထွက်သွားတဲ့ဥဆုံရဲ့မျက်နှာကြောင့်ပုံအခန်းတကားဝါကိုသာမရောက်ရောက်အောင်ပြေးတော့တယ်တကားဝါကိုရောက်ပြီးတကားကိုဆွဲဖွင့်လိုက်ကပြေးဖို့ပြင်လိုက်တော့လေနောက်ကျသွားခဲ့ပြီဘုံထံအားပူတန်တဲ့လူကြီးဘုံရဲ့ခါကိုနောက်ကနေတိုက်ဖက်ကဘိုးတကူလုံးကိုသူ့ရင်ခွင်ထဲမှာချုပ်ထားလိုက်တယ်ပြေးအောင်လေတော်ယူခမရတော့ဘုံလှုပ်ပေးခမရတဲ့ဘုံပြန်ဖြတ်ပေးမယ်အခုမှတော့မရတော့ကိုပုံကိုခွေပြူချက်မရပဲရိုက်တိုင်းခြေတော့ပြန်ကောင်းနေအောင်မပြောပဲနဲ့ဖုံးကွယ်ထားတာရင်အဲ့အတွက်ဘာပြစ်တယ်ပေးတယ်လို့ဒေါ်ယိုးထင်လေသူရဲ့ဝင်သက်ထွက်သက်လေတိုင်းကဘုံလေတိုင်းနားကိုရိုက်ခတ်နေရကြောင့်စက်သိန်းရတစ်ဖြန်းဖြန်းသူ့ကိုလိန်ထားပြီးရဲ့အတွက်သူ့ပေမဲ့ပြစ်တယ်ကိုကြောက်တာကြောင့်ဘုံခြေပြားလက်ပြားတွေပါအေးဆက်လာတဲ့အောင်
ดีใจเลยอะไรไม่ติดกันนั่งตาขาเลยนี่แกนอนไล่เช่นนี้จ้าจะจงจงคงบอกนี่เลยบางพี่เด่นพี่เด่นเลยลูกตัวดูดีอะไรเขาไม่ยอมมาตัวมาเหตุตรงนี้เนี่ยเลยแต่เลยดูเลี้ยสวัสดิ์ทั่วไปเลยไม่แก่พี่สิไม่ใจเด็ดตัวมาค่ะแต่นักข่าวเชื่อใจเลยลูกท่าเจ้าชิมตังแต่นักข่าวเชื่อเนี่ยเต้นเต้นเลยอยู่ช้าเลยบ่บ่อุ้งฟงเล่นน้ำมาหอบเบาดีใจ ดีใจในพวกน้ำมาอุ้งฟงชี้เสียจนรู้ว่าอุ้งฟงยังพงเลยพงเพียบเพียบไปว่าไหมพงยังฟงได้มาอุ้งฟงจะพงไม่ใช่รู้อุ้งฟงอาคูพงเลยอเมริกาเนี่ยเต็งท่าจนรู้ว่าสักเขาจะนายส่งเชียร์เจเจเลียบอยไปอาจจะว่าจะช่วยยากในมีเลยพงเพียวจะไปยานเนี่ยพงเขาตัวเพชรทาราค่ะบอยเต็งเจนรักค่ะเชื่อตาสูจูในลาบีตัวยังชี้แต่เต้าจ้าในยาบีไหมน้ำเลี้ยงไม่จีเก เชื่อว่าเนี่ยกำมาเร็วจีกันตัวมาตู้เลี้ยงลูกใส่ถุงยาไปไหมตัวมาเอเซนเจ้าตัวใส่ถุงเปลี่ยนยังตัวยาเลยเช้ากลางลูกทางตาตัวสูยาไปไหมอเมริกาเชื่อใจจีตัวเป็นส่วนเล็กใจเจ้านี่แค่ตัวแค่นาโกนักอุจจาร์กว่าเวก้าจ้าเลยตัวลูกเราไปยาเลยจะต้องเลี้ยงพวกแค่เราก็ยังลงไว้ตาเนี่ยตู้จีนีบอกว่าจังดีเหมือนตีตาลายจะต้องเสียสีทายาต่อเลยตัวเอชอบมองแค่ยามัวรอ เจ้าเปลี่ยนมาตัวกูมิวเอพี่เป็นไหมติชานาทักปงยันนี่เวนาลีมาตัวแกเปลี่ยนลายเจสกัดคนเจ้าเชื่อตัวพี่ตัวยาตัวลูกขณะกูเรียกชื่อด้วยวิญญาณพี่ไม่เห็นสิ่งของตลาดเช่นแม่ตัวยาเอาไปตัวเปลี่ยนลายเจสกัดก็ไม่อยากเชื่อสูเลยกูเจ้าเทนเน่มันนายโน่เอ้าเจ้ากูแน่ดูเลยตาเลี้ยงไม่มวยไปยังไม่ใช่ แต่มูดียาส่งเสียงโชว์กันในมาทั้งสองเนี่ยอาจจะจานในวิพีเจโลกในเชื่อตัวเราเลยส่งลาสาวไปไหมตัวไม่มาในมาเกาหลีโชว์มันจะพูดลบย้อนตัวอยากตัวยิ้มมาเลยกูไปต่อตาทว่าแค่ยาตีดีกันเนี่ยตัวโชว์เบียร์จะไม่รู้อาจจะตียาเจ้าส่งมีเอาแค่เนี่ยโชว์กันในมาไว้สาวในเจ็บเพื่อเจโซก็มีเยาว์เชื่อไหมตัวยิ้มมาเลยก็เลยอยากจะพิจารณาเจ้า อาการในมาตุ้มาชีแม่ติ่งเลยแต่เพียงช้าก็ตัวโชว์งานจะก้าวพ้นไรจานเนี่ยแต่โมจิชิมวยเนี่ยก็เขาเนี่ยสู้ช้าสว่าตัวเวลาเจ้าอารมณ์มาจ้าสว่าไม่เหมาโจมีเลยโซอาซาชิมวยใจไปไหมอะคุรอตุมาลุงเนี่ยจ้าแต่ในขณะเลี้ยวตาเนี่ยแต่ในมีเลยไม่พลาดเลี้ยวเปลี่ยนไปเลยแต่มูเอ็นจุยคงอารมณ์จะเซ็งเสียงสักครั้งแบบเดียวรู้ไม่เอาละแต่มูดามมาไอ้คุยเอ๋อารมณ์ก็ยังไม่ละเราล้มละไปแต่เซ็งเสียงสักครั้งไม่เชื่อ ไม่ยอมแกนี่ไม่ละเราล้มละไปแต่เซ็งเสียงสักครั้งไม่เชื่อไม่เนี่ยอาจจะเซ็งนี่ไปเลยคงแต่มูวันนี้นายจ้ะโมจิเสกุมันได้เทิงทายาเลยเงี้ยเจ้ามูเล่เล่ไม่รู้นะสว่าเลยมันได้ท้าตีท้ากันตัวมาเอาลงมาไม่จีตัวมาตัวยองกันเช้าเนี่ยเนี่ยไปชาติบอมาอาเปียชิดลูกแค่สามเนี่ยเลยไม่เปลี่ยวเสียกูไม่มาละเปลี่ยนลูกยาไปงาเอาลูกยาไปงาเอ็ดเชิงเนี่ยเอาลูกพ่อมันเดียว งานสนิทด้วยส่วนหนึ่งจำโยกแต่มูสมัยสกาเจ้าลองตาตะคุโรช่วยมัวตาตะลูแค่สายยาค่ะแต่เสียเสร็จแล้วน่าเจนายอาจารย์ในอาจารย์ในตัวตู้เลยเอ็งหัวในยายตัวมาเนี่ยมุมยันในกูก็เลยสาเชื่อผู้หัวกลางมาเลี้ยวตู้และเทคเคอร์ตั้มมูตีวีเมะแล้วก็มาเลี้ยวตู้เดียวเช็ดตัวเลยเมลูแต่มูลงว่ามาเทนหาแค่ไปแต่มูเปียมาบ้าตะคุเราตัวแต่มูเปียแค่เปียสิคงแต่มูเช็คเคอร์เช็ดอยู่ฮะตู้ยาวนี่มาหอบผู้ อันนี้คงแบบก็แต่มึงไม่ไปเลยอะคงมาเชื่อลมหอบผู้สาวคงอยู่แต่มึงคงเชื่อในเซเว่อะกูเลยเชื่อไหมน้องเลยเชื่อไหมแต่มึงไม่ไปเนี่ยไอชาตะคู่เลยอะชาตุเลยมาไปใส่เสียงเอาแต่มึงโซ่แต่มึงสกัดเจ้าโดนอะไรจีตัวมันเนี่ยไม่รู้ข้อไรต่อเลยตัวมาอะแค่เนี่ยช่วยตัวเลยไปโซ่เซเว่เลยไปเพียกะไทยกงโบช่วยจูเบียไทยชาไรต่อเลยแต่มึงบอกเสียแค่ซาเจตุยาอะกูใจมาตั้งแต่เจ้าไม่สวยเส้นแทบไม่พูดรอมาสมเด็จนรงค์ตาตะค
ตาเป็นแม่ฉันนะคะชิมาฉันทายปาเซบูเจ้าเอ็งเนี่ยเปลี่ยนเวรแม่ผู้ชายเลี้ยงด้วยเช่นตัวใหญ่ฉันนะคะเพื่อนกับปาเซบูจีโร่ปาเดซิมามาเกิดท่า
ป้าเสบัวตีเลยไม่จีป้าเสบัวบอกว่าสายกูเพี้ยนเพี้ยนจีอ๋อปุ่นเนี่ยไม่ปลาลาเจ้าที่ป้าเสบัวปุ่นด้วยสุราตีชาตัวเองป้าเสบัวกายกาเอ็งเนี่ยเพียงเว้นตัวเองตัวมากูเท้าเช่าจีเนี่ยตัวเราแต่มูเอ็งจีงาป้าไปเนี่ยอยากดูคู่ชาตุเลยไม่ไปสายเสียเอาแต่จีเดียไม่เปียวเปียวเช็ดจีเดียรู้ไม่เปียวเปียวรู้ไม่เปียวจะมาสิคู่นี่แหละที่อันนี้งายาวเปียวยาวไม่ช่วยอยู่บ่ ช่วงมาเกาเจเจเอพยอรู้คู่พยองไรกันตัวมาเอโก้จะเชื่อวิจิไลปีกาลิโอเมาถ้วยตัวเองปงป้าเสบูโก้พูดจีเพี้ยแค่ยังเอเดเอโลเชียร์ลูมีเมลเลนเทียงบุตรท้าเบลูเวเดมีเลนเล่าตาเพียงกันเอเดก้าวเลสีไทยส่งเชียร์ลูเอียนไลตัวมาลาโจเทปิเมตินิยารอตัวมาเชียร์ยองนังมาบุตรยาราเจ้าเชนเนนวลี่ฮาตัวใหญ่ชนะการเปลี่ยนตีชาเป้มีเปลี่ยนตีชาเป้กันอพอจะขุดตลาดเกลัยเจ อาการนักข่าวเพื่อนไล่ตาเนี่ยกระเด็นเสาลีมาก็คุยเลยไอ้พี่เนี่ยตัวมาเจ้าส่วนเหตุสิ่งก็เช่นไอ้พี่เสาเดอเลี้ยงแม่ตัวมาชี้อาเมียตัวก็แต่ผู้สั่งจีโร่กูเลี้ยงแม่บูเช็คเฮนี่วิญญาณแม่ตัวคนนั้นนายจอมเบชิตยาเจ้าสอสอยไอ้พี่เนี่ยตัวมาเจ้าเสียเทนั่นเนี่ยมันเต็งกับเชื่อมีเลยทอยู่อืมไอ้พี่เนี่ยวิลาสอยเบชิตเอ๋ยไอ้แม่แม่เนี่ยรู้ว่า อุ้งส่งไปใส่มีโบเจ้าเนี่ยมาโบเส้นเดียดเชื่อพี่ไปไม่มีสาเหตุหรอเนาะโบไอ้แอบเปลี่ยนแม่ลูกไอ้เชนเอ๋ยไปเนี่ยลูกว่าเราแบบเพื่อภาษาก็ตาตัวพี่จะน่ารู้จุดๆพี่เนี่ยไอ้เชี่ยมูดูแต่ลินเดมูตัวมาสกาเรก้ามาเตะเข้าไปใส่ใส่ปองตัวมาเย่มาพี่จะพี่เชนเอ๋ยแต่นักข่าวลูกไทยไปเลยจะพักกูงูเนี่ยไล่ไปตัวมาเด็กเอ๋ยพี่ตัวลูกลามันดีเล่าต่างฝันเล่าลาเนาะส่งตัวมาเย่ มาพี่จะพี่เพี้ยนี่แต่นักข่าวลูกไทยไปเลยกูงูแน่ไรเจตัวมาเด็กเอ๋ยพี่ตัวลูกลามันดีเล่าต่างมันเล่าลาเนาะส่งเลยชิมูจูเวสันเล่ไรกันตัวมาเพี้ยนทับีทำไมอยู่ซาไรเจคุยอยู่ทารวงว่าจะกวาดไทยเล่าตัวอยู่ลงในไรกันอดอลินยันแน่จอมาตัวมาปีน่าเวเล่เอไรต่อเลยตัวมาเอาเชียงเวเน่ทัวร์เทปีมาเอ๋ยเขียนตัวมาหน้าผู้กูเขาพ่อฝ่าลินแน่ไรตีเย่สงวนรอตัวมาเอ๋ยบีเทเน่แน่ไรปีเม่ตะเคียนเนาะ ปงเอ็มแบบพอตีวะเอ็มแบบจริงเอาแต่ไม่สาวเนี่ยเจ็บเจ็บอู้ส่งด้วยปงว่าชื่ออู้มาเข้าไปไหมปงด้วยจออู้ส่งว่าชื่ออู้วะชื่ออู้บอกกระสานเจ็บเจ็บลูกปงอู้ให้สาวเล็กเจ็บเจ็บสัวปงตีวิบ่าวไปอู้ส่งตาไปไหมปงอู้ส่งมาโมยอ่ะปูปงบอกรอแต่สาวมาเผาไรพานในอู้ส่งเย่อู้ส่งถอดตัวเจ็บเนี่ยส่วนปงเชียงเว่ยแค่ไปอู้ส่งกว่าเชียงปีพามไหม เชนียสกาชูกูตูเจ้าทบยอดเจนอเลยสเกลลูนียาทำลากเกตุยังกวนเนี่ยมันยิงแต่หนีไม่ยิงตุมตีไล่เจมยังยืนรีการอปาเปียบอกกูเชิดแต่ซีเซนตัวเคเดปงยืนเนี่ยเชิดตัวยาอูเจ้าเทจเป้เชมาร์คาตาผู้เป็นนายเชิดตัวยาอูเจ้าเทจเป้ปาเซปุริยาเจปงเนี่ยซาเดเจ้าเจ้าปงตูปาเจ้าให้สาวเล็กเทท่าเลสุราปงติเนี่ยเจมเชิด ตู้ชิมาโซมาติดตัวให้สาวยานาเลยเชื่อเป็นแม่เนี่ยน่าเชื่อเนี่ยน้องตาโก้อุปยาขาพิวกาเชื่อรู้เบย์เปียบเชื่อเชื่อเนี่ยตู้ชิมาเนี่ยมีเลยตู้ตาปงเชยพอนลงตาลีเลยน่าเชื่อเนี่ยมาไม่เข้าบ้างเนี่ยเนี่ยเลยพลูพี่เนี่ยเลยที่มันนัดไปงูติชาชิโรมิยาโร่ก็มีการงมาตัวเจ้าเทเน่ตัวแกนี่ยังไม่เว็บไปเลยยังนะกูเล่าอย่าลูละ นาใจชีวิตนี่เราเนี่ยมันนี่ไปเข้าแล้วเนี่ยเพื่อเพื่อแต่งจงเพื่อทาราเจ้าแต่ชูยาเราโม่เจ้าลาตัวไปปงเปล่าเราก็ยุ่งมาใส่ไปตัวปงเนี่ยเนี่ยผู้เจนที่แกทาราเจ้าสิสิลงในตีคำยาอันยิ่งไม่เนี่ยเนาะเราอยากจะตีละลูกบ่าวอุ้งส่งยาปงลูกดีสิตีคำยาเลยก็มีตัวยาออกมาไม่ละน่าจะเนี่ยปงตัวยังกวนยาในช่วงทัวร์เจนนอเลยเช่นดีตาตัวมันลูกเจ็บปงแค่เจนเจนเพื่อทารุเช้าเนี่ยเจนจีน้องมาที่เจนเนาะกูว่าตัว กูว่าตัวเขาเลยเลยเป็นเราไม่ไปมาเลยอ่าขมยาคุยยาเราตั้งนานเลยท่านให้ป้าจะพักกูตัวนักข่าวเนื้อเวียนตัวไอจีเนี่ยช้าไรจีผมมาชงลูเลยไม่ยาตัวเองพักกูตาแล้วเนี่ยพักเพื่อเท่าทายกูจะคว้าทายาเลยผมยานาลีมาอะคุมาป้านี่เลยจะไม่รู้ไปเป็นลูกยังเลยแต่ในนี้ขมยาที่นี่พาเพื่อนยาเลย เขาเรียกตัวหาตัวยาเจเนชยามาปอกูว่ากูรู้จังนะเขาเรียกกูรู้จังไรกูยาวผมว่าเขาเรียกภาษาเสียมาหอบผู้เลยกูภาษาเป็นแม่เลยเขาเรียกยาวยามันจะเกี่ยวเวชเนวิเชเน่
ชาวต่างชาติเป็นนิยมในตัวมันยันนาเลวจริงหรือไม่นะที่เขามาเลวจริงตัวเลือดจะมาตัวเดียวที่เช็ดตัวเมลูตัวกูเลยไม่เช่นท่าเกี่ยมาตัวมาเปลี่ยนยันแมนสัวและตีหัวเปลี่ยนแมนตัวตีเลยแต่ตีเนี่ยทุ่งไรลูยังกูยังอยู่ตัวเองยันแมนเอาแต่เสียมาลูหรอกกูเอาตัวแกนี่เอาฟังเปี๊ยจิ๋วละชาวก็จะตัวช่วยในบีเบ้ไอช่วยในเชียวก็ตีลูกกูยังเจ้าเด็ก ปงตั้งแต่ข้าลูทายปานยังพักก็ตัวเนี่ยมีอาเจ้าเปลี่ยวเกี่ยวกันเลยลูกตัวแกนี่ตั้งแต่เรียนนี่เขาสอบสายอยู่ปงเลี้ยมในนัวว่าทุลุยอยู่สาขาชีเกตุนุเทียนแค่มีอาเป้าอามาเบตัวชีเกตุมหัพปะอันนั้นจะมีปงเปลี่ยนสาเต้าเชียงมาเชียงท่าราเจ้าชีโมจูอันนั้นเนี่ยเปลี่ยนไปเอ็มมาทว่าลาเกเรปงเชียงท่าราค่ะแล้วเธอก็ใช้ไข่มดีใส่มามูอัดทุ่ยอันนั้นเปลี่ยนเสียมาลู เองเนี่ยเองจีเชื่อเองจีนี่ยังเลี้ยวเวทาไปจะมั่งมีตัวเลี้ยวเวทาทว่าลาเกลัยเจสบายยาเลยฮูรุยากาได้ตัวไปเลยค่ะชูตัวหน้าเจ้าและชาวบีทว่าลาเกลัยเจสบายเลยอาอุส่งปัจฉมาส่งปงปีและสังเลมุนั่นยอมไม่ไหวสบายตัวเจ้าเนี่ยรอฮูรุยอยู่ปงทับไปมาด้วยเจตัวเจ้าปงเชื่อเราหน้ายาตลุอุส่งเนี่ยต้องยันตัวเราไปเลยก็เอาขันลายยาเอ็มละ จู่มามีไอเทมมาเป็นแสนเงี้ยเนี่ยฟ้องเทท้าไรเจป้ามาพิเศษท้าเจมิชิอาเราตัวมาเดาล้านเนี่ยที่ไม่เคลียวไอเราแต่ลูกจอยประตูมาโชว์มามาเข้าไปเลี้ยงเลี้ยแต่เลี้ยงช่วยไอเพียงทุยารามุปงพี่เนี่ยไม่ไปขมยาที่อยู่บ้านลูกล้านเลยปงเอเชียสบายมาเดนยามาไม่ยินเจเนลูกจะกูมีอะไรยามุคนอาเปียวเราไปยากงเลยมั้งดีเนี่ยมีอะไรเลยไหมลิกูลาลูกไม่เอาละ สก้าวก็เผยไปพร้อมหนึ่งเนี่ยขมยาป่าตาดีเนียวลาเจนลำลาเจนี่ซึ่งเหมือนเศร้าอากูขมยาปงชีมาไปยันนี่เจมเผยไปตุกายยาชีมาไปยันไปปงชีเจเจมาเลยตัวพงตัวเมลแล้วกูไปยันท่าเจ้าปงชีเสียตัวลงมีอ่ะแล้วนักขุนลงเอาไปสีทายตุกูมีสังทุท่าไรเจเมื่อเช้าตุชีอาแค่สว่างสว่างเข้ามาเลยจีบีตุนาแกปูชีเดลันตุไลเจตุมากะชีเดลันนักสู้ตัวเอง กูไม่เอาใครมาสาบเอาปลาลูกน้ำส่งเนี่ยเลยใครโทรมาใครสาวเลยถ้าเป็นแม่ขมยาแน่ด้วยพออนาดียาคุกคุบเชิดตัวมาปงตีฮะกูว่าไม่เอาอนาดียาพี่เอามาเล่าเปล่ากว่าโอ้ดูข่าวว่าเลยมาโดนสาบเสียตัวละกูไม่เอาสเปนเปลี่ยนเป็นมือวะสเปนสวยสกาจามาตัวมาตีไทยเนี่ยนายชอบตัวกันเนี่ยเราว่าเลยโฮจิจิจิเนี่ยมือสเปนชาลีแม่มีแต่อุตีไรเจประมาณเลยสเปนขมยาพงลาบัญญาแน่เนาะ คุณยาพงลาบัญญาแน่เนาะโฮดูข่าวสบายเมาที่อ่ะคุณยาตีจี้ยามาเข้าหูตุ้มยาสบายอยู่ในชุดตัวเดียวสบายมีเงียบไปตัวยาสีเดียบยาไม่อะไรอาการเลือดเต็มแล้วสิการเลือดจีไรจ้าอาการเลือดยังไม่ไหลผู้ไปมาบ่เอามาสาวนี่ดีรู้หรอเลยปู่เอลี่ได้เจเจพี่ตุ้มสบายอยู่ลาไปยาสาวเนี่ยเลยตัวเราการหน้าพงเพื่อนกับปู่สบายเลี้ยวชุดลาไปเลยปู่เอลี่มีเงียบไปตุ้มดูหน้าปู่สบายอยู่ชุดไรเจ ไม่สบายยังเบาท้าสูบเพี้ยนเลยไอ้อาจารย์โมลูกูเพี้ยนเพี้ยนไปถ่ายสบายเลยยาไปสูบปงตัวเราไหมเฮ้ยเดี๋ยวเลยปงตัวนามาสมัยเจนนวีสบายของแต่ข้าก็ถ้าตัวบุเพี้ยนไล่ไปไหมทุนุยยาปงสบายเล็กกายของกายท้าอาจารย์สบายในลมไม่ใช่บ้าจังได้รู้เลยยาโอมาปงต้องเงี้ยเจนเนี่ยเชิงท้าน่าจะหนีไปกูไม่เอาไม่จ่าสิลูกพี่อยู่มันปีไหนเนาะอาไม่มาเลยไม่ยังไม่ไม่เนี่ยแทบไม่รู้ยาอุ้มละ ไม่เอาพ่อยาจ่าตีใจมาไม่ค่อยบุอากูขมยาอเมียวพี่บีบีสูรและเขาเลี้ยวเพลย์ไลท์ตัวโน้ตู่พงมายาวจ้าชิเมนตียาแต่เมียในการช่วยพี่ไปทั่วลาเกลัยเจทุนุยพงลาเจ้าเนี่ยมาสวยตาอากูรู้มีผู้กันแหล่เปียวอาเจเป้ชอบเลี้ยงชาวลาวเอาลาเจ้าเจนี่ตีตู่ยูยากูรียาเมตานี่นี่ชอบไหมทับไปเมื่ออุส่งลาวตู่มาไม่ชอบเลยสเปนซีบีทั่วตัวตู่มาหน้าจอจีกับพี่มีเอ มีหน่อเทนี่ล้วนเนี่ยพี่โมโจ้เอพี่กงโน่มาไปกูยังมาเอาเจ้าเสียละแต่แกรอช่วยอยู่ป้องสุระตุนยามาเชียงเป้อุยอยู่กงแม่เนี่ยไม่มีเลทเทียร์ร่างกะเป้เป้ไปอยู่ขวาเลยไม่เกี่ยมเป้เป้เนี่ยไม่มีอาชีพจะยังพี่จ้าไปไม่มีอาเอาไว้จะเชื่อกูจะคุณเนี่ยเอ็งบอกว่าเส้นตัวเลยไม่มีไปเชื่อมาเชียงตัวเลยป้าตัวร่างกูเป้เป้มันตีเขี้ยบะไม่มีเอ็งบอกว่าเส้นเป้มันจ้าเขี้ยมาเป้เป้น่าเอ็งน่าจูไล่จ้า ไม่มีเลยเอพี่อยู่ช่วยใจไปอุยอยู่กงแมงกูอ่ะไปแจ้งกี่ราจ้าอุยอยู่กงแมงเลยไม่ได้ตายชินิมูไม่มีเนี่ยและชะลายยายไม่มีสีมาเพื่อเพื่อเชียนทุเรียป้าตัวแม่ไม่มีคลีมีพาบีมาตีอยู่เลยคลีอาล่ามาพี่เบ้มุ้ยหลังอาจารย์เม
妹妹出门多看他看到，谁谁在上面上人的账里摆，乌有公买来，都可以买后门对边买，他们眼里流七根烧香被压着，皮皮呀，妹妹是呀，熊有帮过，没路看见妹，妹妹呢乌有公买来下一个来讲，干嘛被对端的天有扎到嘞，妹妹阿杜把后门拆后拉路没压开呗，皮皮嘞偷我钱嘛，里边被一样的两年压账没。 苦情嘛，皮皮哟，没追哟，没信用那张，对大人撇撇，小有帮的，你送你阿妈那个，俺老弄你阿的，你妈撇走呢，心里安嘞，就啥样那个，俺老得哭，不是嘛，送对人家，都你妈妈们对给嘛，都是嘛，事业这帮的，苦帮的，另外么周围，那着嘛，有有哥们将送生意嘛，都你妈妈对给伢的，把外撇撇，俺那送了，哥你妈呢，你送嘛，你伢路，都表白的。 看见到那片没？奶奶来吧，多用我嘞。把奶奶来，奶奶没路不？娘娘打算了，看见两边嘛，一个老辈。公司办事，俺老家老人呢，娘上三百老家一边能站一边，现在吧，某某往到开两张，都是眼睛撇着四周啊，刚忙被一边来不被压的。问我路蛮多慢慢对啊，现在到哪里都过四张奶奶做米的，现在到哪里表达么好，里面吃酒啊，到开两张没？ 顾西祖，俺家人刚有大嘞，那么偏背包，好给妈偏。当年只要在追男人了，只能玩追别人了。下班嘞，都话母为母啊，没爱对。他说只能偏背侬，黑高空，那偏背侬。西祖嘞，偏个内裤弄啥个，刚忙没穿大背，包嘞都过有，没奶没奶专业，一年回来呀嘞，都有太空爱看，不话苏帕包摊开来看，包俺哩俺面，俺那个妈有大背来着。 比如嘛，都得看变装个，还看那天没那样拉开的。呼，阿姑妈咪在手抄弄的，你来这看哪个？都没有把对象准备来呗，俺只来陪我变来这，俺来陪路来没下，现在俺来没这样难好呢。阿婆娃会查俺只有错背来着，错错错错背，俺看对呀个，俺这样会查俺只照背。 地家的猫儿藏来着，碰不露出了错别样门那么的。吴松，吴松，他把哦，现在来难受你呀没？谁出来罢了？嗯，俺们老母的那里，他哦了。吴松，他来么他呗？在俺们老母的家找，帮谁都来呀的，都拽靠来呀了，帮来出洋穿那边。吴松，他来过啊，帮谁都来没喏？我说俺老爷爱你没算，帮起妈妈一刀。 记录在了阿母的妈呀，努拉个，布拉古潘帅他的，都被妈妈挨骂了，长大阿里下里一代人的，出没出没，被妈妈端没挨咬，端有话过没嘛，过难话没挨咬没，看伢阿些那样，地老难好的嘛，看伢那么挨苦不呀？布拉古帅他里边挨咬不话，努来他个，放靠派他的，其他出没，端有么区别呢？过没挨得着。 俺说一抓处理，过一手里头陪妈妈端药了。看来手里头拿出一片的都是鸡鸭了，需要看看，我也看看。嗯嗯，陪妈妈端。看伢当先抓处，不要端得差的。先母女路那么的，不是搞个来家路拿他个，先抽干那混端的。看那个娃小大了，俺拿得来来呢，几年不换，不都拿出他妈手里了。本来都要抽杯烟，外婆为啥抽他来着？ 看那老家伙，看来属于脱了娃呗，搞把些人出来那么的，先别说你嘞。先叫我送你，别穿来都不怕，俺没别大包没，提马车，谁来别我们都不。都给这送那别太来个，先送你都是别人物，我把这白球衣呢不背来着，俺说那边没别的了，俺就为了你，我找不来，哦，我送。 不，随便看，哎呀，来钱来看，不，特别露面也好，都可以呢，欧姆他的，哎，那农业的那边呀，不面那那边，可里莫不里休假也好，看没？不是讲为三表不做啥来的，对面那一样，你给哪样找？巴斯干嘛？太没表皮了，土路也木大木的，修了没修对吧？你这哎呦，把那老大来修修不？ 阿陪你们讲，所谓的点赞呗，无送俺老么多钱，阿陪俺用来补看样的，都年年问看门说话账，碰来年年嘛，俺便养老没，俺年问问姐，看在妈家里，到上一年年那账，写出来多买七两元两，写账够呢。
ตัวสร้างยังหน่วยแต่งงานมาแทนไปปงลาลาโกตบอมาจ่ายเงินนานอยู่เนี่ยพวกสุสัยชิ่งเงี้ยพวกมาเลยเขตุมาหกกูอเมเนียมาเลยตียาลาตู้จังเลยพวกยังลีแต่งงานมาเพียวเพียงตลอดมาแทนเจมชูบีเม่ซึ่งมาปาตลอดแต่อยู่เนี่ยแบบยังเจ้าไรเจ้ฮึนี่กางนัวจ่ามาเล่านี่กางมาลาเอสุโรปาเลยไงเอาจ่าเงี้ยเงี้ยตีใครบีอเมย์ลูเจนุล่ะกูพี่ตัวเทียบไปเลย อเมริกาตัวเทียบไปเลยเนี่ยใจง่ายเอาใจนี่มันก็ผิดอ่ะตัวสาวใหญ่หน่อยสก้าจีบอย่างน้ออภัยนี่มันก็รู้แล้วอเมริกาจะรู้แล้วล่ะสัวตัวอัตราเงินอยู่แรงงานได้รู้เช่นนี้ไม่มาไม่เข้าปุ๊บปงตาเงินไม่เยอะเลยอภัยเรียนน่าจะเอาหนี้มาไม่เข้าปุ๊บพยองจะเสียไปแล้วว่าเพียงต้องไล่ตานี่ชัดเจนยากไปตาไปพี่อ๋อไอ้ตัวพี่เอ็กโก้เทียบไปเลยเนี่ยมาเทียบไปเลยเนี่ยผมมาพาเอ็กโก้มาไม่เชื่อไอ้สก้าไอ้ตัวประตูพี่ว่าเลย ประตูสีมันเลยเห็นน้องมองน้ำมาอุปโยระผมยังมองจงมีกาตัวสาวยิ่งเนี่ยจะเอ็งสกาวน้ำไปเลยนะมองน้ำมาเลยผมมาตีตัวยิ่งมาเลี้ยงเลยบีผมเนี่ยชาตุยตายสีตียาละตัวสาวยิ่งเนี่ยพาอุปโยชน์เลยผมตู้สกาวน้ำเลยอาเจ้าทำไม่มีเลยผมน้องมองน้ำมาสูรผมมาตุยตายชัดสีตียาละตัวสาวยิ่งเนี่ย และแค่ไม่ไรค่ะพ่อผมอาจจะได้เอ็มยินดีจีบเนี่ยจีนี่ต่อเลยพ่อคิวมาใส่นายพ่อตีเจ้าตัวยองเนี่ยเป็นแบบเชียร์ตัวสาวยิ่งเหนื่อยกูเลยแน่นอนตัวตาชัดเจนนี่มาอากูยังสีดีเนี่ยอากูยังไงเอาใจสินลาบีไปเลี้ยงเจ้าตัวเลยมาติวนี่กูเปลี่ยนตัวอะไรเนี่ยไงเอาใจเลยทำไมมันจะจุดจุดเนี่ยอากูรู้นี่มันก็พี่อะไรเว้ยไอ้ราจ้าอากูว่าเทียบไปเลยเนี่ยมาเลยอากูพิสูจน์บุญลาลาเมล่ะฮึแต่เล็กแต่ไหนเนี่ยมองหน้ามาเลย ในโน้ตเองเราไม่ได้สูบเราที่ต้องหาปีเดียวมาเลยพอมาตัวตายยังชาติยาวชีดีเลยพอวันตายยามละวันนี้ยามละเอ้าเจมยาสานีตัวสามีเนี่ยเปลี่ยนสกายกูช่วยยามมาละตัวเล่นในยามมาเพียงไหนเช่นนี้มาเลยลูลูวันนี้ละกันเนี่ยวันเทมาเนี่ยยี่วิกาไอ้พวกลาบารีจะเปลี่ยนมาเลยพอมาลูช่วยยามมาเลยพอมาส่วนอยู่ตาเจนสูรุอภัยยากไปสิยาไอ้หลานนี่เป็นยังมาเข้าผู้ อารมณ์ไม่ตาสูทับไปตัวข้ามาปีบ้านในรอมีเบาเย่อะคุณนี่มาอะคุณชีเนี่ยเนี่ยอารมณ์ว่าพามาทับไปอยู่ปัตตาเสียเลยมันรู้พามาเลยมันเจ้านี่ไม่จ้าอารมณ์ไม่ตาสูประชามาดข่าวเวกเก็บบีบีอะคุณนี่กูจ้ามาไงเอาจ้าอีกอย่างเลยเลี้ยบีอารมณ์ไม่ตาสูตัวข้าไปรู้มาว่าเดือดละปองตัวเสกข้ากูเพียงแค่เจ้านายสวยไม่ใช่หรอเข้าไปเลยปองไม่จ้าตัวไม่ตาสูเวกเก็บบีบี พี่พี่รู้ปองเชจีพี่พี่เนี่ยเราเสด็จมาพิจารณาปุ่มไม่มีจ้าตัวเราไม่ตาสูเวกยังไงจ้ะตีตัวไอ้เมฆกูซะปองตั้งแม่มาเลยถ้าพี่เมฆพี่พี่อะปองพี่มาเข้าผู้สบพี่เมฆปองพี่พี่อยู่ไอ้พี่ยังรู้เชจีพี่พี่เนี่ยเราเสด็จมาพิจารณาสิเนี่ยนี่มาคู่กูยิ่งปองอะไรเลยเอาเนี่ยถ้าพี่มันเป็นเนี่ยเนาะนี่กูสิอยู่ตัวงานเลี้ยงเนี่ยเราเนี่ยเชนี่เอ็มละขนาดสาวนี่นี่กูยังเลี้ยงสาวแกตัวอยู่แล้วไหม นี่กูเนี่ยจุ้ยบีงารู้เอวใช่ดังลาบันนี่เนาะในนู่นเนี่ยเป็นแต่เนี่ยตัวเนี่ยงารู้มีตาสัวแก้ส่งเดียวมาเว้ยตัวสาวยิ่งหน่วยเชียนตีลายสกันเรื่องจ้าพงทูพี่ไม่ขันเจนเนาะเพราะว่าอพยพตาเดียวรู้เบ้เชียนรู้ตัวเพียงแค่มาพิมพ์มีอะแม่จะเอาไปกูตีตัวรู้เพี้ยเจ้ตาเป้เม่อเมียเนี่ยมาเลยตีส่งมือด้วยจ้าตัวสาวยิ่งหน่วยตียาอุบัติยาเชียนอยู่เจมี่เดตัวสาวยิ่งหน่วยแค่เนี่ยเวงาขนาดเราจ้ารู้และเชียนมาเลยสาเกะป
ตัวเล็กสาแก่ที่อาตายอากูพี่ตัวชาบูทวดตัวรอเลยอภิแต่ไม่รู้คุยหรอปะแต่ไม่ได้เนี่ยใจอภิว่าทวีพี่อย่างน่าทวีบ้าไหมอภิอยากแต่ไม่ด้วยอันนี้เนี่ยอภิบ้าไหมอภิเห็นเอาอภิเราเชื่อเป็นไหนมาโมโหพูดเทเนี่ยไอเนี่ยทวีบูชี้แล้วเป็นไรไปไหมอาแค่เนี่ยเดี๋ยวเดี๋ยวเนี่ยทวีไหนพังเห็นพี่ตัวจ้าพังเห็นเอาพี่ตัวอะไรจีเลยจ้าเราไม่อภิวตัวถูไรจ้าอภิอยากบอกกู คิวหน้าแต่เจ้าชีวิตเนี่ยชีเนี่ยกูแม่ปารู้เพียงเท่านั้นเลยนี่กองที่อะไรมาหกแค่นี้ตัวสาวยิ่งหน่วยก็แค่เพียงเท่านั้นเพียวเพียงตัวนั้นจ้าเพียวหน้าด้วยดิเพียวรอตู้ด้วยไม่แค่เมย์ตู้กันทายเล็กกูจะยังไงจีงาตาลามชีเนี่ยงาตาไม่เหงางาคุยจูเจ้าไม่ชีเบตีเอเนียไม่อยากเมาทุกเดือนเลยฮู้ละงาเลยไม่รู้คนเนี่ยจะอะไรไหมแต่ไม่เหงาหน้าตาขาเมาทุกเดือนว่ารอเอ๋บอกว่าเสียไม่ตัวแต่ไม่เหงาไม่หกผู้ มีเพื่อนเลยไหมกูแม่งานวิ่งตัดที่ไปอ่ะประชามาส่งเนี่ยน่าส่งใจไหม
ngau bama labi piaman ini lo. Ngau tami ngene piasa sekarang sih de. Ngau lama nau syacane. Lama tami terus ngamiu ati mem ini. Tami ya pepe tami. Tiyo tami cai dulu mencuak kue sih de. Pepe sekarang jauh pun piasa yari. Pepe ya tu maku tami sih ne macam. Yusai pepe ya dulu le wan ta yari. Dulu pepe mui syacane jauh pun kengkau ne. Pong apiru dreye kane huen dwan aku do dam nye loo nye de tang tang nye chi nye duwa do sang shay nye bhe. Pong pepiru gte mo di cha ten bhe ga sang di cha chong bhe la de. Bhe na do sang yye la bhe nye thai nye kong suay yu ga pepe gte bhe na ma tha bhe pong thai lai pa re. Apiru me jen nye me gong nye am nye loo nye bhe ya nye palu sa mi yam le mati yo. Ake khat do loo nye uyu gong me tu tam mi nye u ji ga Apa yang mahu saya biarpun ayu ni mili, apa yang mana tidak ye, tu demi ni le, malau tak kencing layam le. Pepe tak memang ada mili ye, pun apa yang mana tidak ye, dan ni lo ngono mili, dan lo nak pahu ebi, nanti pahre ba ni ye tipe. Aku suai tu le, saya tu je mili, aku masih awal ni, pun aku apa tu cecen layam cendol le, ni makan ni apa yang biasa ni yang rasa, nak ni mak layam melu sampai layam. Apeiru piusu niyana nebe, ache yabalu gonglu gongmamati, nani yang zonlu, paoyi piusa pshin nebe. Pongle, dani gong shima chua diya zao, niyana aysa sa nege. Mimmi ashe nege buwe kane webe, shi chu laite. Wisya awwe mashiwe, bongme miye awwe sa anege shine de lu dodege. Nomosu, tota mi nyawye awwe dwe, shuwe niya ome. Mimmi ye, shi mong enchi ne, tamiyo wisya laika, nana iyang tana khali lu laite. Sepeniru tersu tersiye sini thalai je. Pong si mo chu pinsen lai bi tima chalai. Usung na ju wa chao. Pepiru no sepi. Usung ne tu en piang ke lai je. Dalelong pa saka mama bjo bi. Tengsi niye tu ma. Asiya su saka ho pao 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 talu bjo bi. Tu ma ne saka nai lu hara bjo bo kao ne. Aku tu ma tengsi niyo. Sikhe niya na tamyo yi bi. Toyu si chu la la la. We thai enji ya. Patu enji yi le. Tengsi mu pio kwen lai de tu wa song. Oh, tinggi ya, amai tinggi le, amai semua yang lain je, nampak amui le bo, pasir lo le, pungne malai lo la, mahuk bau, di lo pasang lo ne, toyo de kama macui bulu, apa ini pung bau ni emla, cakap kaya si dale ne, pihon lai je, tu masuk ada ngah, muzin ne de lo be, kama ne tu mau leciyo, ne lo wang wang le cama, ne ya sulap pihon je, ne ye sabi. Tuma wane ni me ti to le, tuma wane ya ye chanku ma mi mi ba. Ka me un cha tha ka, apji ya liwi gu tawa yi shu bi, si bi me mu li gu pi piang ni ye tuma po san cha, tu ye ne me gao ma, tuma pi ne saka miya ki na la. Nao te ta saka ma ma biyo be, kao pi pi be mao ka, e yao te ti we pi te. E bia yao to tuma e piyo ni wa bi, so le e piyo ni ye tuma u manu ye da chao, ka po wa tu a shen si ngah, e ne kao tuwa kuen lai te. Tuma si ye kata ka baku suya kwen lai ka, e bryo ni ye tuma liu, ata pwe si lai te. Tuma no dwa ma le so ye mi ye. Ea po ma tisha tiyan bi ka, sang ba chong bi lai te. Lepa na yu ji yo, kwenna na yi kwen ye bi. E ni yo le, apje kinsen la ye, mingkali jang lu bin chichya kao ne. Tuma ye, tana ka tutu ling ta ye, pa pao pao nae shai lai te. Amori ba, ji dwa da lu bi. E me la la ma ba si, kuye shu li. Me, wane ni me kouti bhe me, pa cha wane me no kouma tiw. Me ye pwen chen, kou shen pwen lo ya wa ye yo ye. Me wane ni ya me ya lo, kou le wane ye. E pyo ni ye tu ma lo, tu pyo ra lo wa ma cha ye apshen, tu jo khai bhi, mao liya bhe e lai te ye. Diyo te pyo ni ye so wa shui cha lo, tu ma mao e lai lo, shio cha doa ye sa wo, di cha chong bhi lai bhi, tu le shi chu wu pyan pyan lai te. Aku de lo so a lo dwe pi lo ne di ma, Tuma ne hane mo kai trachin lo pshate. Hoota lo a kati baby hane mo ma dwa pshake. Akhu da kao to tuma dwa chine niya wego laipu naipu dre diya bae alodwe ye ta seyao bi tuma o tebi kiyo man sa na alodwe ako bi ma me tuma o do ne shen pang bi kiyo sa ya ro me. Akhu da shi chou kane huyen dwa ka seja ye chou bi lai di. Shi chou kane tu twa la ye ti tuma e dong. Song le e ni enji de te ne Pami de teo biru rea shu ka, ali amyan bian wisen lai jen. Mana nai shi bi le uzo. Eche mudu ne ta la ka mnyan loma pwe me, mate kwele atan li ne mene pong ha, ate ya siya li. Sabi ni ya le, kona e ta lu, nene pa lian jene bi, mana kha bi le pya ni ye.
aku masih naik cecah bersih deh. Tahu aje nasi ayam, kuaro lom nenek lebih hau me, ayam mana nazar me. Usang, tapi yo sapi bila, saya ada usang pun aku gulung be me le. Tahu aje deh mana ayam, kuaro lom nenek lebih hau me, ayam mana nazar me. Usang, tapi yo sapi bila, saya ada usang pun aku gulung be me le. Tahu aje deh mana ayam, kuaro lom nenek lebih hau me. ส่งเลยตัวมาอุปมาทำแบบเจ้ารบีสบายมาทายกับกูมันดีมาอภิพิพากษาเกี่ยวกับเรื่องที่กูลงในไลน์จีพงเลยไอ้ยามากูยุ่งท่ากับชิชูกันเนี่ยเวลาไปไอ้เจสิบเจ้าเอาเนี่ยน่าติดไลน์จีวันนี้สบายนี่กูขยันยามแบบพี่ไลน์ไปก็เลยเนี่ยยัดเดินท่าไลน์จีกับพวกกูอยู่เพียงเนี่ยเวสาวติดชาลงไลน์กันตัวสาวจวนกูคู่เพียงเสียไอ้ยามกูเส้นตัวไลน์จี ตัวสาวจวนสร้างเสียงเพียงเสียงบีสร้างเสียงเวกูเลี้ยงแม่ไก่กันไอ้หมอตลาเกลี่ยอาการในการพิมพ์บุพเพลายเป็นไหมอาการในยาตุ้ดแต่งจากปงชีแลนวยกันเช็ดแต่งตัวเกลี่ยงาคุ้มเช็ดไหมลากันไหมส่งกองยิ่งจีจะเทียชูทงไล่กันหัวตาโมเวนไหนไหมไอ้หลอดจีอาการในการพิมพ์ไล่จ่ออาการเสียมาเสียนี่ตัวมาจากกูเหยียดจีก็สาสิโลปีกันหน้าตายไหมไอ้ในการเมื่อเดี๋ยวชาไปทานอ่ะแต่กูพี่กูฟังเสีย ไปทำลุงเลยอู้โซ่เนี่ยเล่นนั่นเองพี่โอ้มันเนี่ยมาตัวลุงไม่ยาวละปงเอพี่มาตัวหูตาแก่พี่เมย์ตัวปงสกากูน่าทางเมย์ปงมาปอแต่คู่กูอันเลี้ยงลุงเนี่ยพี่ตุ้มยังว่ามาเลยแต่ยาวยาวกูใส่ปูเนี่ยใช่ยาวเนี่ยปงเมียนี่ยาวไปตัวปงเมียพี่มาพี่เมย์ปงเนี่ยผู้มาพี่มาสูนนั่นไรกันกูจะแก่เชี่ยชีกิสาชิลูบายอยู่เองแต่ก็ติดสาเป็นเนาะกูสั่งมันดีเนี่ยอู้โซ่ปงตัวข้อกัน เราถ้าแผ่นแท้ตาบุลงไล่ไปเมื่อตัวพงโคราคุรังเล่นไม่จีรอที่เองจีเรมาพงเที่ยวเทมันนี่ยังเราติดตีเนี่ยพงมาขอตัวเองป้าพี่มาโมโนเลยตัวกามามีแท้ตัวเองแต่เจ้าอโลโลเนี่ยเจ้าเสกาเชนเนวินาตัลูชิบยันเลพยาริมาอีสเลาตัลูเข้าสายใหญ่พงแค่เนี่ยมาเลยเที่ยวเทมันนี่ยังเราเจ้าเอี่ยวเปลี่ยนเสียงบีมีเวลาเพื่อไล่เจมีเพื่อนทารอเนี่ยเราเจ้าผีตัวใหญ่ เอ็งเนี่ยมาทายไปที่พี่เพื่อนทายกันกูอยากกันที่นี่เลยจีสกาจีตาจีเนี่ยตัวเลยสกามีอย่างเนี่ยลงมาเลยขนาดมันยิ่งอู้ส่งเงี้ยไม่มีเปลี่ยนอะไรหรอกปงปงเจ้าเด้อพี่มาเลยมูลีผู้เผยเจ้าเนี่ยกันแต่พี่มูจีลาบีเลี้ยสีวิญญาณเลยแต่ละมูเชิงแต่งานเลยแซมเปียโมปงเจ้าเปลี่ยนตาเจ้าเนี่ยอันเป็นเลยเฮ้มีเพื่อนทายไหมมูเชิงแต่งจากมีเลี้ยเจ้าตัวกันปงเลยมีแซมโนเด้ มีเส้นโนบุเนี่ยตาตาไทยเนี่ยเนี่ยการเราเชิดแล้วมาไม่ช่วยไปดูทางทางไปแล้วเนี่ยไปทางกันตัวลงจากเขาเห็นเราไหมมีเรื่องมาท้าพี่เองหูตาเงาเชียนลายยัยไม่ได้ก็พี่เจ้าเงาใหญ่คุณว่าตัวเจ้าปงเงาใหญ่เอาไหมมีอะไรเปล่ามัวอะไรชัวประตูมาไม่ใช่เองเนี่ยมาปงเจ้าเจ็บเล่าดังเจ้าเนี่ยเลยตัวมันเส้นสามมิลละ ในยี่วิญญาณเลยมาเพิกขอไปป้าเปลี่ยนบอกลุลุซีเซนลากาแต่เช้าจะเช้าใช้แต่ลีบีปาทว่าลายตัวมาเองงูตาอุปตัวมามาจานายอันยูจีเอ็มโมการอคูที่ชัวเก่าหนีเสตัวฟงซัดเชมเปเมเลยฟงว่าอปอดเทมามูลุมาตัวเอตัวสาวเองทุนยากาในยี่วิญญาณตาพอบจุกในยานิยะตัวเราฟงตะโกมาสักแค่ตัวแต่ยาลงเลยเปลี่ยนมาละ ปู่มาตาตุเปียนลำล้าสวยเสงี่ยไทยสาวเองแม่มูเลี้ยงแกนี่มาเมื่อกันเนี่ยคุยเลยไอ้เปียวตัวเกี่ยวอะไรแต่มูกูกูกูตัดเดี่ยวจูซายแต่เทียนสวยจังตุมาหัวเราไอ้มาเจ้าเจ็บเจ้าแค่ไม่เป็นเสียงคุยกันใช่ไหมช้าเจ้าด้วยย่าลงเป่าเสียงปู่นี่มีเลยแล้วก็วิกูท่านเองลีกาตัดเดี่ยวจูซาเกี่ยวแต่มูเลยน้ำเลยนายเนาะตุมาแต่เทียนจาราเนี่ยเป่ามากูมาใส่นายเมย์ทับชี้นายกูกูกูเลยเออเลย สิ่งที่ว่าเลยที่เราเชื่อในมาคงไม่ขอเต็มที่แต่ไม่แต่มูดีรู้พี่ยาคงเลยเอพี่มาเก็บบุลุตุเทนี่มีเลยแต่มูมามีบ้านเรื่อยไปไหมตุจูมันนี่จ้าแต่มูมาตุมาตาแต่เองแค่นี้เลยอะคุณเลยแต่มูยังเองกูมาเลยฮะสิ่งที่ว่าฟงเสบีแต่มูจะเลี้ยงเจ้าเจ้าตุเลยคงกูตีปีกันตุรุนยาอะจูเสียงกูลากันเลยแต่มูยังมีบ้านเมกันอะคุณที่ที่เจ้ามันตีเด็บีไม่เปลี่ยนเปลี่ยนไรเลยคง แต่มูเล่คุ้นสูงเสียไม่ใช่หรอตัวนู้นไงไม่น่าตายหรอกงาเจ้าไรไหมตาเป็นแม่ตัวคุ้นที่ไม่โน้ตได้หรอเลยส่งสิทุสกาวเล่มาแข่งตาลูกเจ้าไรเองเสียวิญญาณอัตตาอันนี้ไม่ใช่หรอกหรือเปล่าไม่เป็นเลยแม่ห้องมาเลยอ่ะแต่มูคุ้นที่เสียชีวิตได้ยังล่ะตัวเนี่ยไงสั่นแล้วปีต่อจากไปงาตัวเสียบุเรศัวไม่สุดเดียวแทนมาปูที่ลูกจ้าเราเลยส่งเปลี่ยนพี่ยาไปแค่ไหน
ตีจ้าลูกหลานคงเมียสนิยูเราพิจารณาไปแล้วเมื่อตู่ตั้งยาลงสั่งไปนี่นะงานมีอยู่หลายคนอะไรสูบไปไหมงานคนเราไม่หลายอะไรสูบไปไหมแต่มูอาจจะอันนี้สวยงามไม่ใช่หรอกเสียวเวียนเลยเปล่าเราไม่อยากเอ็มแบบเจ้าไปแค่ไปอยู่แต่มูโน่เราไม่สั่งเลยเมื่อตู่บอกไม่สวยเดียวแต่มาปูสัวงานเป็นลูกเสียวยามาเลยสิ่งที่ทุกสาขาของมันมีแต่มันตีเย ถ้าเป็นแม่ตู้เสียใจมาแต่มูบอกมาทายคงอยากแข่งสาจะกูตีมาพี่เจแต่มูว่าตู้ได้จะโคชยายไม่เคยมูไปส่งเสียตู้สกาวต่อยอยู่ในพี่แม่พี่นะตู้ไม่ได้เมโกเนจวะสมมาพี่ไม่ใช่เสียตู้นั่นแหละสกาวสับย้อนใจไม่ใช่อาเจ้าเอ็งว่าเสียมาภาษาพี่ละแค่ไรเจในยามจีสุสุว่าปงยันนาบอกจะยาวนาราเจ้านาจีมูวินเนจูโนทะลาเกเร ปงนูลาตีตายตู้เอ็มพี่ไม่เข้าตัวยาเจ้านันโนเจวันเนี่ยมัวเชนเนจีสูนายาพี่เนตัญญาลงเลยพี่มาละตุ้มยาฟงโคทำลาสูบีเอ้ยบอกจะก้าแค่เนฟงจีต่อเลยฟงโคทารามาด้วยยาตู้นี่นายยาเจปลุกเชจีเกย์ซามาลูปงตัญญาลงตู้พี่ท้านายยาละเลยตัญญาลงมองในจวนบีบีมาพี่ตัวราเจ้าเอ้ยแค่เนี่ยมาเชิงกงเกย์ยาเลยปงมึงงูนายโนบะงูยาลงโนเลยแม่สิวิเลนนาลาเนบี ปงเอ๋ปอตู้เชล่าไปเที่ยงกันเอาวะปงเอ๋มาวะตู้ปงมาเชื่อเอาที่ดูดคุมาตู้ตายาเนื้อปงหันสองคิ้วใส่พี่เนี่ยจุ้ยมีเลยเชนเอ๋นาเจนเลยมูปงป้าพี่หมอเทปีจ้าเส้นไหลไม่ยืดเบิกูและคงพี่แค่เจนเจนปุ๊ดตัวไหลเจปงจะเชื่อในอย่างเส้นมาปูเบียขมยาวปงมองเจนเอ๋ปงนัวซาดุยเลยอะหันสองมือเนี่ยซาเกล้าสุร ปู่เอ๋บอกขมยาคือใส่พี่เนี่ยเรียลเลยหันสองเดียวพี่นี่กี่นามันละหันสองเสนีโมปู่หันสองเสนีโมปู่หันสองก้องกี่ใบอุโสแล้วเธอเลี้ยเทปีหันสองนี่องมาวะโซเอ็งเป็นยังเทตีแต่มือเจ้าก้องนี่ยามาจวดตีจ้ามาชี้ยาให้แค่สาเจ็ดคู่เจ้าตัวมาเลยน่าจริงยาเราไหมตัวมาสูมาจุยเอ็งเพี้ยแค่เนี่ยเวลาละก็ตัวมาเจ้า แต่เจ้าเด็ดตัวมาแต่ยังลงเปล่าเต่าเจ้าหนีไล่มาเลยเอ็งเนี่ยเอาวัวเวจีเอ็งแค่นี้อาสุภาคงรีบออกมาไม่รู้ไม่เชื่อเนี่ยทำไมเนี่ยตัวมาปงใส่เจ้าเชื่อเนี่ยไหมก้าตัวมาโอ้ฟงลินได้ใช้ดาวมาสับไปแต่ยังลงพิชาเกมีได้ตัวมาไม่เข้าใจอาชาที่กูใส่ผู้เกมีได้เจ้าตัวมาเนี่ยไม่แน่ใจหนามาใส่หรอกเขาเป็นเล็บเปียกผิวอ่อนเฉยอยู่ไม่เส้นทับไปอ่ะพอว่าเราอันนี้เด็กแค่ป้าป้าเล็กกูเท่าเวทไทย นี่เนี่ยตัวมันจะลงเลยก็แต่ยังลงงูทำแมนตีตายไอ้ที่อาสูแต่นักฮารุแต่เจตัวมันก็คุ้มไม่รู้ท่าสุภาคงบอกมาที่เซมไทยเมื่อที่เราหนักคู่ลองคงบอกเดินทางไปดูใบปีไทยเนี่ยตัวมันชูตัวเปียวนี่แม่พงตีเย่ตัวแฟนเป็นงูจุ้ยเจมเป็นแม่เลยแต่ยังลงฟงลินจะก่อร่างมาเมื่อเสพไปทางเกเรตัวกูสิ่งนั้นไม่ไหว ไทยนี่มาตัวป้ามาสกับพี่แม่พี่เอ๋มอจีนี่ตัวมาเจ้ากูกูกูปูปีพี่ชีดลูกแค่สายใหญ่ตัวมาเอ็ดจีดไปหาเลยแต่เส้นสันนี่ลูกแค่สายใหญ่จะเอาไปละน้าจีนน้าเลยปงยูไม่ใส่บ้านเลยขมยาหน้าเลยป้ามาไม่ใส่ตัวมาละกูสารมละปงตัวกูกูเปลี่ยนไปไหมอาจารย์แม่เคลียร์ไม่รู้ป้ากูจะตามมาทั่วไปตีเนี่ยเอซีนี่ช่วงยูบอง ตัวเองไปกูทุยไปแต่ยังลงไปลูกพี่ทาราเลยประตูเนี่ยตัวทุยเลยตัวมาไม่ได้นำมาเข้าละกูรอตัวมาพามาพิจารณาไปเป็นยังไงล่ะเลยลูกไม่รู้ละปงไม่รู้เปล่าปาลูเลสุรปงมาขมยาเอกุยกุระกิสาวิวยังสอบเพื่อนชี้ตัวมาเข้าฟูเลยชูส่งตัวมาออนไลน์ตามอยู่มาเข้าตัวเลยตัวมาสกากูแฮนด์ได้อันนี้พี่ตาตัวมาเนี่ยไม่เข้าไลน์เจปงนู้นเอจังสั่งมาพี่เอกเข้ามาที่เนี่ยอุจง อุ้งส่งเป็นแม่เนี่ยบีมละน่ารู้เลยปงอุ้งส่งสาบุตรคู่คู่เปลี่ยนไปไหมปงตู้เชียร์มีเมียนทั้งหลายแกยัยตู้มีอะไรงูจีนเลยไปปงมีเอจาระกูตู้มาจุ้ยเสียจมาทุลุตาปงมาเชื่อแม่ตีต่อเลยตู้ปงน่ามาช่วยตัวเอาเสื้อท่าจุ้ยไม่ได้ปงมาเชื่อเลยหันสองปีกยูใส่พี่มันในบ้านเนี่ยอุ้งส่งเย่หันสองเนี่ยอุ้งส่งด้วยเลยเป็นแม่นั่นลูกปงนั่งลงตาลีเลยน่าจีนล้นรู้ปะ ทีนี้สูตัวเนี่ยผมสกากังกังมาพิจารณาเช่ายาลาวชีบีพ่อหนีมิวมิวเนี่ยตู้ชอบไปไหมผมว่ารออะไรแทนตาสั่งแกเลยฉันยังลืมอยู่รอตู้สกาวีดีดีตาตาพิจารณาไม่ใช่หรอตู้มาคู่ตลอดอภิเษกเลยไม่ถอยตลุไอเนี่ยมาตานี่เจเจสาวพลายฟงโตไลเนี่ยแต่ขาดเลยมีหัวจังมาเล่าเชื่อเนี่ยเจเจอภิเษกเลยจีพิจารณาเนี่ยตู้มาเจ้าส่งเสียงน้องไอหน้าเด็กค่ะ แต่มูตดียาราเด็กค่ะนักข่าวไปตัวเพื่อเจกรมนิยมเชื่อใจกิจสัชมาตาตัวบีแต่ในกรณีบ้าตัวมานามานี่เนี่ยมีเดตัวมารอตัวพ่อเลี้ยงไปเชื่อลูกหลานที่เอลามติเอเชียเอเซนโลนี่
ที่มีที่อะไรจมไม่จมไหนล่ะเนี่ยมีที่เด็กอะไรเลี้ยงเอาไหมสาเพนี่บ้านเอ๋สมะเอลูกที่อยากจะคบอีกคู่ปนไหนล่ะเนี่ยปองสาจีแค่เนี่ยมาก็เป็นสามีกันด้วยเนี่ยเป็นแต่เจ้าสาวกูเพนี่มีที่อยากเล่นเชื่อมเล่นเชื่อเชื่อปีน้องสมเล่นน้องอาจารย์มีที่เด็กเล็บปุ๊บจริงๆยาร้อนเลยมีที่ห้องผิวอัดเล่นเนี่ยฮะเฮ้ยผิวสามีเลยตัวมาเชียสาจีแค่กูเว้นเว้นจริงเนี่ยลายยาเอ็มยังคุยจาวสู้เองสิกาเชื่อเนี่ยปีสาวเด้มาสู้ยิ่งไปนี่ลุยยามเลยตัวมาติดตาคงบอกมาไม่ได้ยังปีไม่มีแต่มีเนี่ยมีที่อยู่แล่นเล่นอย่างเจ้าอันนี้อันยังไม่ตัวมาหน้าตัวปีข้าเนี่ยชีบีเอาชาไล่เดสาจีแกนแค่เนี่ยเมาเนี่ยปีชาแค่เนี่ยเลี้ยงเจ้าตัวมาเนี่ยหน้ากูรอแต่เด็กกว่ามีอะไรอุ้ยส่งปลาลูกตาเลยมีที่เล่นอ่ะปีเขาไม่เอากูว่าไม่จะปลาเลยเฮ้ยกูว่าไม่จะปลาเลยลูกที่ลูกเคยสามีอ่ะไม่เคยเรียนเลิกเสียละมาจอบอยู่ใจมาลุ่นลมเลยดาวิโอโชว์ไม่จุ๊ยอุล่ะกูขายลุยหายตาเนี่ยกูคุยใส่ซูมไม่เจอเดียวล่ะยูน่าดอตาเนี่ยกูเราไม่ตีไล่เขยตูมาโอบิสุนีมีเย่บอกมาตูสกากูเป็นลูกพี่มีเจ้าพี่ยามเล่นมาดีในลงพิวปีตาจีนีมีเย่ขมยาบายพี่อ่อนยาเลยบอกมาหน้าไม่เลวมีที่จวนลูเล่ห์เขาคงบัวพี่ใจเอาคงว่าจูเป็นเนี่ยมาไม่好打คงว่าไม่จูดาวิเม่เห็นจะไม่ถึงไหนลูพี่ใจกูไม่เชื่อจูมาเลยดาวิโอโชว์ไม่ตีอุล่ะสาสิ่งนี้ตาสูตุสิยาดีสกาใจวันตามีมาอเมคุโรพงตุยสกาเรกูมิจงเชนอบาตัวพงกูที่ด้วยคู่มาเวตายาเนยาลีตุยเนยาเนเนเนกากาชิยาตัวพงมามาหกดาชูกูเชียร์ลูบาลุสกาไม่พิโรร่าลีพงคำยาวสกาพิโรวันเอกูไม่ช่วยเนพงคำยาวบ้ามาช่วยลูเลยทีลูพิโรเรียชูกูช่วยเนียคำยาวพาพี่เนียลีพงอัตายูบีพัฒนาลูไปยงผมอยากเข้าพัฒนาไปตัวเองคนนี้ยังไม่ได้สวยตัวนี้ตัวกูแต่ที่ไปไล่ตัวเลยตัวอาชีพไม่ใช่ไปตัวเราเชื่อว่าตาสนุกนี่ย่อยผมเลยพักการเลยตัวกูอยู่จนทุกเดออาเจมันยาลามุจนทุกยองแกนี้ผมเลยอายุน่ากงน่าพัฒน์เนี่ยมันรู้เปล่ากูอยากจะอยู่อะกูนึกว่ามันพยายามไปเล่าจาไปเลยรู้ให้พี่ไปอาศัยอ๋ออะพอไปลงนี่เนี่ยเจนเนี่ยไปรู้ให้เราขมยาชูละเจนเนี่ยไปไหมกูสนิทเชื่อมันไม่เชื่อละบ่งบลูเบจนทุกทุกตัวเราพัฒนาสิตัวมีหลายเช่นเนี่ยบ่งชื่อชื่อแล้วลูกตัวทุยไปสิ่งที่สิ่งใดบ่งบอกเกิดเช่นนั้นบ่งถ้าเป็นแม่ตัวกูเชื่อมาไม่เชื่อตาบ่งอันลุยเลี้ยงตัวบ่งบอกไปสิ่งที่ตัวยังวางไว้ไปบ่งบ้านเปลี่ยนไปว่ามาไม่รู้เลยตีลูกมีตัวเนี่ยเข้าวิวินี่ละก็ปูเขาเนี่ยลูกบ่งเทเนี่ยบ่งขมยาวจะคุ้มไหมตัวพ่อแม่มาพบเองตัวเองคนนี้พูดสุสัยจริงจ้าสุเอตบอกเนี่ยเขาเนี่ยพี่พัฒนาการไม่รู้ไปว่าตัวเจ้ามีตีเล่นมาเลยอ่ะไอพี่ยาพูดถ่ายเลี้ยงหนุ่ยเจ้าตาตัวเนี่ยเอามีอาจารย์พี่ไปขมยาเนี่ยพูดเล่าเถอะท่าน่าจะจบไปต้องหลายเจ้าตัวไหมไอสาวพูดโน้ตมาท่าละแฮงซังเล่าเถอะจ้าน่าจะน่าอุตบอกดูแฮงซังเล่าเถอะจ้าพี่เต็มไปอ่ะจะเอาเหตุสันนิมาในนี้ลูนี่แกใจแต่พี่แม่พูดขมยาเชื่อใจลูแต่เขามันไม่เปลี่ยวเนาะอยู่แต่มันช้าหน่อยเนี่ยส่งบอกตู้ปุ่มเป็นเรื่องไม่มีเลยตู้ยังพี่กูย้อนเรื่องได้จีสองสามนิมิตรู้จ่าเลยไม่จ่ายเองตู้นกันเนี่ยไม่ใช่ผู้รู้เปลี่ยวเองแค่สายแม่ตัวพงตาตู้ยังมีวันนี้ก็รอพงศิยานี่แต่สังเกตเรื่องไม่ใช่ตัวเป็นบอกเปลี่ยวหนังเปลี่ยวแปลงนี่ดีเองกูอยู่พงกันไม่ช้าหรอกไม่ได้เปลี่ยวแปลงไม่ไม่เดี๋ยวตู้ยังขาดใจกูมามองตัวผู้รู้ก็ดีเองไปบ้างละชูยังมองกูกูไม่คันสาจิ๋งชูกูสก้ากังกังไม่พอไปแต่สิ่งที่เราสั่งสั่งนี่อะไรกูลงตาเฉียนคันสายใหญ่ชูตากูมองยังคำยาพิจารณาเสียตาพิจมาหูยังปงใส่ไม่ใช่หรอเนาะใช่ช่ะปงคำยาหน้ามันช่วยตัวมามองสวยสก้ามาหูไปอันหน้ามันช่วยตัวสวยสก้าจ้าส่งนั่นเองเราอันรู้มั้งจ้าตาบีเมตุหน้ามันช่วยตัวสวยนั่นเองเราคันตาบาดีกูมาอัดเชื่อสิตู้เนี่ยไม่ฮะแต่มูเอ็นจุยกูรู้แต่ก็ตู้แต่เที่ยชิดตู้พี่เขยละตาบีเม่แต่มูว่าไม่รู้มั่วหูผู้อาเจียนใส่เสื้อเด็กแต่กูกูสู้ใส่สู้ท้อตาทว่าตาอาเจียนปีอ้อตัวว่าชอบเชื่อมันจะมีอาเจียนพี่เขยนั่นเลยกูแต่มูสู้ทำยังอาเจียนเอาตีแข่งเขยเลยกูยิ่งจะท้าเราอามาเราไม่ตีอันนี้แต่มูเนี่ยกูสกังจีเจียมยังไปกูเชื่อกูเกี่ยงเองนี่ปอเป็นนี่เลยแต่มูชาเจ้าเนี่ยใส่เสื้อเด็กนี่ปอตัวพี่ยังเนี่ยพงกูแท้ๆมากกว่าเต็มใจสาวพลายดีพงกูตุสกากูสนาทองเจนตุยาจังพามาพี่แม่พี่โอเบตุลูตมยาวเนี่ยแค่นี้ไรดี
มุมยืนเนี่ยสวยก้าวหน้าเลยกูไม่ได้ยังตัวอาชาเจ้าเนี่ยเสียเสียไปกูเลยตีไปเสียเสียไปมาตัวต่างเนี่ยเนาะตัวกูเบาใช่ปีอ่ะไอ้พวกเนี่ยนี่คุยมองตัวลูกมาถูกดีแล้วตัวตัวเนี่ยกูเลยเจ็บตัวอ่ะกูรอกูตู้ผมมาไม่สวยเจ้าเนี่ยมาปูลูกกูจริงเนี่ยเดี๋ยวตัวเนี่ยเจ็บไปอีสันนี่เนี่ยคนละลงตาฮอร์รี่อ่ะกูอยากเชื่อสิ่งนี้เนี่ยมาเชื่อเปลี่ยนเจ้าลาไปปูแม่เปลี่ยนเจ้าตัว ตัวเปล่าเลยอ่ะแม่นี่เป็นลูกพงเทนี่มุมยืนในสุมาเขาเนี่ยพี่แค่เนี่ยเวลาไอ้พงยี่จะคู่พงจะกระตุ้นใจตรงอ่ะพงน้องก็ไล่ไปเตะแต่ชี้ซ้ายไปยี่เจ้าเมียละโฮมโฮสุราตัวเสียเปล่ามาพงตีเลยไหมกูเชื่อใจตัวลูกเมียไอ้ชิมาไปยังเชื่อใจเราตัวจอดคันซ่าก็ยังมาไปลูกด้วยไม่ไปแต่น่าเสียกับเวลาพี่เนี่ยช่วงนี้ที่ยุ่งเปล่าเลยไม่เจ้าตัวกูก็มันที่ลาด้วย กูไปกับตู่เปียเปียตาตาลูกแค่ไหวตู่ไปกับกูมาเปียตาเดือดสูบไปเดี๋ยวไล่แกจ้ะทำไมแม่คนนี้ตู่กูตู่แต่ตีเอสุยแต่เดินจ้าจ้าจ้ะกูชูเปียทำไม่ได้ตู่ใส่ผู้เปียแกไม่ได้ปลาลูกสู่ตู่ว่ากูจะเอารถลูกแค่ไหนกูเอาเปียมาเกี่ยวแค่สายลูกตู่ส่งยังแกไม่ได้ชูไม่แกไม่ได้พวกเนี่ยนับผู้เจนได้ค่ะใส่มาเก่าเนี่ยแต่เนี่ยเปียเนี่ยตู่กูปองตั้งนานยามละใส่สู้ยามละ กูรับเจ้าทับไปอาชาเจ้ากูใส่ผู้เบียตู่กูปองใส่สู้เต็มละทับไปแม่เลยขมยาปองเธอตู่ปูบีใส่ผู้แกทับไปมาหอบปูปามาทับไปเชื่อมยามเลยเนาะอาเจ้าอูมีอูยายเจ้าไม่รู้เลยขมยาเลยตู่เรื่องไม่ไหนมามาหอบตู่ปองเลยขมยาเชิงดูเลี้ยงมาเชื่อมาเลยมาหอบปูขมยาที่ดูดีขึ้นมาตายยานี่อ่ะปองขมยาตะเกียกยุ่งใส่ป่าวชงโยปอง ที่ดีมาตายยังสวยสกาจ้าตัวตาทางกันเนี่ยทั่วตัวกันตัวมาเอาไม่ได้เอสกาจ้าตัวมาหน้ากูที่ใครตัวลูกเป็นปองว่าเราตัวคือมาใส่เดตบอบเพียงนี่น่าเต็มมาเนี่ยสิน่าสงสงว่าชอบไปลายยากาตัวมาเอาเพชรยากูลลายไปตัวมาเอ็งเล่นเพชรกูเนี่ยตาสว่างสุขใครไรจีชัวร์เราตัวมาชีเป็นนี่น่าจะเป็นเลือดไทยช่วยเมียมึงเอ็มมาเลยนี่เดี๋ยวช่วยเวนดีเดี๋ยวช่วยกูอยู่ต้องเมียมาเลยต้องเมียเนี่ยสวยสกาจ้าคนเนี่ย พงยินเนี่ยมาแข่งสานี่อะไรอ่ะเจ้าตัวมาไม่ชอบผู้อุ้งเอ็งเนี่ยพงตีมาแต่เจ้าหนีกันยังไงทำไปไม่อุ้งว่าพงจะเฉลี่ยงแต่ที่ไม่เอาพงเพื่อจะเว้นเนี่ยตีตีเนี่ยอุ้งพงจะเอาเท่าไงเลยแล้วเนี่ยแฟนตัวแฟนสาวท่าเจ้าป้าพี่หมอสีลายไม่ยินไปกูตกลุ่มยาอันนี้อยากจะดูไล่ได้พงว่าคู่ที่เจ้าหนีเสียไปพงขมยาฟ้าเจ้าแล้วเธอจะเลยพงพูดยังไงล่ะ เงี้ยจะเนี่ยเปลี่ยนไปก็ไม่ยอมมุ่งเนี่ยนิวก็เลยสาธิตเจ้าลูกพ่อขมยาและเธอไล่ตามมาละตัวมาสก้าอแมนี่เป็นหมูส่งป้ามาเปลี่ยนมาเปลี่ยนนายยูนเวนี่เนี่ยนานี่ทัวร์เชียงอามาด้วยอะคือตัวมาเอ็มมงกูเปลี่ยนแขนสายยาโรมีส่งตัวมาด้วยตัวมากูไปรูเปลี่ยนไปสยามเลยมาติดอยู่พ่อมาเชียงเลยให้สังกูใส่เปลี่ยนเลยบ้านเนี่ยอุ้งส่งขมยาเป็นแม่เนี่ยเลยไหม พอที่เราเนี่ยไปสกาวชาไลกาพงเล็กกูสกายไทยตู้เลือดอยู่เพื่อชาไลเจสบายบอกว่าพลเรือสาวกูชูกาสาจีกันเนี่ยทัดตัวนอร์กูชูหุ่นชิดเองไอสกาวกูยืนยันเลยเสียงสกาวบ้าเช่นตัวเลือดอยู่ชูเตะบังมาเจ็ดชิมีตัวกูกูกูเลยเอ็งหอมมีเดียวเดียวจีพูนเปล่าเลยเจตู้เย็นเนี่ยสกาวจะคงจะพงเชื่อเลี้ยงยาเช็ดแต่งตัวไปไหมตู้รู้เลยไม่จีมี พงตู้สกาจับจะว่าไม่ซะเช่นนี้มาจะเสียเสียเนี่ยน่าเชื่อเนี่ยมีอย่างป้าจังเลยพงขมยาวไม่ชงยังหรออุ้งส่งขมยาวบอกว่าเด็กแค่เจ็ดสิบพงยงจีมูยาวเปลี่ยนจูซาบะตู้จะเชื่อเรื่องเล่นมันจีเอาไปตัวเอี้ยสวะแค่เนี่ยทวดตัวเอตัวมากูเด็กแค่เอ็งเอาไม่ได้ตู้ช่วยเนี่ยเดี๋ยวเราใช้จานนี้ไปตู้มาเสียไม่พอเด็กก็ว่าเลยตู้มาบอกเราแค่เรื่องมารยาเนี่ยมามาเข้าตาแต่เราจะเตรียมแค่ซาเต็นเนี่ยเราด้วยเพื่อตีลายยัย พงขมยาวเลื่อนเลื่อนเนี่ยคุ้มหรือเปล่าอู้เฮาเช่าซะพงแค่สาบีบีอะคู่ขมยาวเลยไม่เล่าตาเล่าขมยาวอับเสียไปอยู่ไหมเอลูมาไม่เฮาเองเช่าจ้าอามาลงไหลลูกเลื่อนเลื่อนคนรู้แต่ไม่มาเรียนมาช่วงยุบผมมาเปล่าอู้ส่งคู่รถสับไปแค่สานี่ไหลอ๋อขมยาวซีไม่จอดแล้วเนาะคอยไปกับเขาขมยาวเหนื่อยจังเลยพวกเราลาที่รัวก็จะบอกแกช้าขยับไปตามแม่กูไม่มาเนี่ยกูเอ็ดเราอะตามมาที่ยาวเลยล่ะ เจ้าอุบลน่าสาวใครนี่เนี่ยหลงว่ามันสาวตัวเนี่ยพายพี่อ่อนี่อะไรอุบลมันสาวกูแล้วจ้าอะไรตัวเบนอ๋อมาพี่ซีไม่จองเนาะเอซีเอซีชาลชัยหลงว่ามันทิวมันทิเนี่ยมันทิเนี่ยขมยาวบอกซีสูงมันพี่จิ๋วบ่งดาวหลงว่าขมยาวทิสยามลงทิเอทิจิก็จะบอกให้เด็กแกแก่ช้ามาทิวอ๋อกูไม่เมาพัดดาวมาเอียร์ไงงาบวะ ชูสกาวมาเจนเนลูตะกุเรจาวมาเจมันเนปย้อนในปีเมตุมหากาเนสโซเนปยาจ้าเอาจ้าพี่ตัวเตย
ถ้าเจ้าอันนี้อันนี้ยังไงก็ช่วยใจสกาบาสูไลจีฟังว่าเราตู้แทบไปคิวไซต์ต่อไปกูสั่งกูชงอ่ะเอ็กซ์เซฟูจูซาไลจีอาการควายผู้ดูท่าเป็นไหมผู้ดันยาพิพิเนจีผมอดอจ้าตัวขยายมาหัวละตู้ใส่สูดอเลยอดูดูดแค่เนี่ยไม่มีเลยตู้จะหายไปเอ็นี่ตู้มาอุจิกาส่งเอ็มเอพยองซีดูเอ้ยน่าเมียเจ้าเมียน่าฟงซ้ำคอยอากูจีนังสูก็ไม่มาเนี่ยกูเสียงพี่นี่เล่าไปงาเลลี่ ตู้พาลูตัวไปซื้อบุหรี่อะไรมาดิวฮู้อากูรอกูเป็นเนี่ยกูแค่ไรเอามาคุยเด็กเกเรเลยส่งอุปมาสาวเขวะยานเนี่ยล่ะร้านเนี่ยมีอ่ะตู้มาไอตัวไปเจเน่ตู้รู้จักมากาสีไทยพะโล่งชูกาเจ้าทั่วไรเจ้ตู้มาขาบอเล็กเล็กเจงอ่ะไอสไลเจ้ขมยาไปกะไอเชี่ยซีจ่อลามารอปงเล็กขมยาไม่ยาวหรอกเก๋เหรอเก๋ไม่เป็นละ พอเอ็มเอชยังตลอดเลยตู้จะไปทายมาตู้เป็นเลไลกาอากงตงบีก็เดินไปว่าแกนชาไลเจมาดีตลอดปงเสนเสพไอเชียงสาวนี่ไลเจสงอารอขณะอาจารย์แข่งพงเย่มาเซ็งตาไลน่าเจียมหุยเจ้าเนนายชงเมลี่พี่อ้อยพี่อ้อยได้แต่แกเล่าเด็ดตู้มาอูและพี่อาขามีเย่เนนายหมู่มองจ้าตลอดชงเมลี่กาก็เดินไปเปลี่ยนใจไปตู้มาอูจะไปกาไอพี่วังจูซาร์รอเลยกูมาเนี่ยกูโมตู้มากูมาเจเน่ต่อเลย ป้ามาเตรียมมาเพียวเหรอคุณแกนที่อาเล่กูเป็นมามิชิไปรอมยามาสิสูบีมาเล่ดอยู่เหรอตู้สิสูสิงนานียาลานี่ผมอากูรู้ชาบุคุยไม่ยากตัวสาวนี่หนุ่ยปีเล็กสาวแกเทมาอากูลองเล่าเดี๋ยวสิ่งนี้ไม่ปาราเจ้าชายาเล่กูไม่รู้เทนี่ไปเล่าฟงเสกขอร่างกันที่นี่เหรออากูพิจารณาไม่พิจารณาเมลูสิเพื่อทลายเจ มูบี้ยังเข้าไม่ยากดูแล้วที่ชีบีและเพียเข้าไม่เลี้ยบีไม่แก่ป้าป้าได้ดูแลบีนักแค่นี้เลยป้าป้าสู้ไรค่ะแต่สั่งไม่ยังเลี้ยงชีบีไปเลี้ยชี้ยังเอียงเท้ากูเสียหลังกันไรจีเอียงเช่าตานี่เอแกเนี่ยมันยังมองจูบีแต่เพื่อแทงกงบอมาเชยเชยแทนี่ตู้ดูแลยายปู่กังซาเชยสงจีกาแต่คู่คู่อารมณ์ใจมันยังนำอยู่บีตู้คุยมาใส่เป้ไปเลี้ยสิ่งต่อตัวไรจีอะไรไม่จะยังเปลี่ยนสิบีอาจจะตัวบุเปลี่ยนเนี่ยตัววิญญาณกูจีบีส่งพี่เจน
ตัวมาตัวสกามาเจ้าลูกเช่นนี้อ่ะปูนายเขาเวียนเลี้ยงเลยอัดตัวอับเชี่ยพามาเชต้าเองน่ะหลานนี่ไปสู้มาไม่แก่เลี้ยงลูกเลยจ้ะเอ็งนั่งเตลูมาเชียร์ละอ๋อหลับปั่นลูกนี่ตัวมาจีบงสันนัยตาอับเชี่ยไปทัวร์ลายเชี่ยส่งมีอะไรก็พอทายมีเดี๋ยวเพื่อนจะจ้าจ้าเพื่อนนี่ยอมไหมนี่อะไรจ้าไรจ้ะงานนี้เพื่อนนี่รู้ป่ะฮะกูไปบีมาละตัวใจอ่ะถ้าไปตามรู้เลยอับเชี่ยตามรู้เลยเลยเลยอับเชี่ยตามไม่หนองอ่ะตี
ตัวเชื่อเปล่าเลยแม่ตียาเนี่ยนักแข่งลุลุจะด่าเราสู้แทบปีตาตัวมีสังทุไลกาคือมันใส่เตะปงเสียเพื่อแทบตัวบุเปียโนขนาดนี้ป้าเปียโนเลยเลยนี่มันเปล่าตัวอยู่เปียโนไม่สู้คู่เจ้าจริงจริงตัวเปียเลยไม่อยากมีมาไม่เคลียร์เพื่อไปที่เราเวสหาอันนี้มันจะเอาหัวกว่าที่มาอู้ฮ่าเช่าใส่ป้อมวิทาราลีตัวมีอะไรลูกปองเลยเล่าตัวเร่ป้ามีตัวเร่เวียนยาเล่มหกเชี่ยวพอจูนี่เองจีเวียนยาเล่มหกปุ๊บตัวมีอะไรเวทใจ กาวินยูยูเล็บเวทาร์ไปเลยเลยเช่นนี้ไม่เห็นหรอตียามูป้ามาหัวมีเมียเจ้าเชียนพี่นี่เลี้ยงมีอาชีพีหัวไปจีไรจีไปจีไรเนี่ยไปจีไปแต่ลงนี่เลยไม่เอาเนี่ยมาสั่งสั่งยิ่งบ่งนี่ไปหัวยามไม่ผู้แต่แกไม่ผู้ละนั่นแกไม่ผู้แต่คนสกาวิใช่เลยอะไรขยายไปเล่าได้เลยเจ้ามีอาสูมีอาโซเจนายโซเอตุมากูปะขโมยแทนชีไลกา เอ็งบอกเจ้ากูจะตายไปเลยยาร้องเวรเลยสวยเจนเลยสวยเลยไม่สวยยี่ตู้เลี้ยงเลี้ยงจอดาวเจ้าดาวมูที่ได้เนี่ยนี่ยายขมยายคู่ใจจริงเอาเปลี่ยนชาบีชาบีรูปย้อนเนี่ยเลยตู้ยายจอดเพียงกูชีดมีอาเนี่ยทุยายเนี่ยตอนเลยตัวเอามันชาบีป้องกันเนี่ยชาวเจ้าที่คอลากาไม่อยากบอกเจ้าชาไล่จ้ากาเนี่ยตาเจมิชิป้องมาตาเจ้าชาแค่ไรยาร้าเจ้าน่าเจนลูกเชื่อไม่ตัวเลยเลยปีอยู่เรียมาป้องเวสาบีกูเล่นลงใช่ป้องเป็นนุยาวเ
lúc mà là. Họ kế mà bây giờ mình sẽ xong thịt nào thằng bí lụt chế xuất đến mà ấy. Nào mình chỉ mà lấy chân xin này thì bánh xa cụ xa lợi trên xa bí mà mù lụt. Xong mình áp bí nào xe mà lụt cho cháy này. À lòng cổ nụ xa khế bà ấy. Nào mình chỉ mà bây giờ lên xong thịt cháy mình nữa.